이튿날 치타남매는 토끼 사냥에 성공했어요. 그런데 하이에나가 먹이를 가로채려고 달려왔어요. 어서 도망쳐라! 엄마 치타가 소리쳤지만 치타남매는 오히려 하이에나에게 덤벼들었어요. 여 꼬마들 겁도 없네. 하이에나는 기가 막혀 그대로 사라져버리고 말았어요. 이때 대머리 독수리가 날아와 먹이를 가로채려 하였어요. 치타남매는 대머리 독수리에게 덤벼들어 용감히 싸웠어요. 독수리들이 물러가자 엄마 치타는 혀를 끌끌 찼어요. 너희들 정말 겁이 없구나. 그러다 큰일 난다. 어느 날 커다란 암사자가 치타 가족에게 덤벼들었어요. 얘들아! 어서 도망쳐! 엄마 치타는 급히 뛰쳐나가 사자의 앞을 가로막았어요. 치타 남매는 얼른 바위 굴로 숨었어요. 사자가 으르렁대는 소리와 엄마 치타가 울부짖는 소리가 오싹 소름이 돋게 하였어요. 얼마 뒤에 나와보니 엄마 치타가 풀밭에 쓰러져 죽어있었어요. 엄마! 엄마! 치타 남매는 엄마의 시체를 끌어안고 슬피 울었어요. 치타 남매는 무럭무럭 자라서 두 살이 되었어요. 쌩이는 날씬한 처녀가 되고 퉁이는 늠름한 청년이 되었어요. 어느 날 암사자가 또 나타났어요. 엄마 치타를 죽였던 그 사자였어요. 돌아가신 엄마의 원수를 갚자. 그러자 치타 남매는 이를 갈며 사자에게 덤벼들었어요. 그러나 사자의 힘을 당할 수가 없었어요. 치타 남매는 점점 기운이 떨어졌어요. 안 되겠다. 낭떠러지로 꿰어 떨어뜨리자. 알았어. 치타 남매는 사자에게 덤벼들다가 도망치고 다시 덤벼들며 낭떠러지 쪽으로 꿰었어요. 이윽고 낭떠러지 앞에 이르렀어요. 치타 남매는 힘을 합쳐 사자를 확 때밀었어요. 사자는 까마득한 낭떠러지 밑으로 떨어졌어요. 엄마의 원수를 갚았다! 치타 남매는 얼싸안고 기쁨의 눈물을 흘렸어요.